ޑަބްލިއުޑީސީން ހިންގާ ފަހެލި ބޫޓް ކޭމްޕް އައްޑޫ ސިޓީގަ ރޭ ފަށައިފި. އައްޑޫ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން ހިތަދޫގެ އަންހެނުންނަށް އަމާޒުކޮށްގެން ފަހެލި ބޫޓް ކޭމްޕް 2025ގެ ނަމުގަ ބާއްވާ މި ބޫޓް ކޭމްޕް ފެށުމުގެ ރަސްމިއްޔާތު އޮތީ އަންގާރަ ދުވަހުގެ ރޭ ހިތަދޫ ރަސްމީ ބޯޅަދަނޑުގަ. މިއީ އައްޑޫ ސިޓީގެ އަންހެނުންނަށް ދުޅަހެޔޮ ސިއްހަތެއް ހޯދައިދިނުމާއެކު، ޓީމް ވޯކް ވަރުގަދަ ކުރާނެ ގޮތްތަކާ، ވިސްނުމުގެ ގާބިލްކަން އިތުރުކުރުމާ، ފައިދާހުރި ކާނާޔާ ކަސްރަތު އަދި ލީޑަޝިޕްގެ ހުނަރު އަށަގެންނެވުން ފަދަ ރޮނގުތަކުން ގިނަ މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުމުގެ މަޤްޞަދުގަ ހިންގާ ކޭމްޕެއް. އެއްމަސް ދުވަހުގެ މުއްދަތަށް ހިންގާ މި ކޭމްޕްގަ ބައިވެރިވުމަށް ހުޅުވާލުމާއެކު، ވަރަށް ބޮޑު ތަރްޙީބެއް ލިބުނުކަން ޑަބްލިއުޑީސީން ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން މި ކޭމްޕްގަ 100 އަންހެނުންނަށް ތަމްރީންވުމުގެ ފުރުސަތު ފަހިކޮށްދީފައިވޭ. ބޫޓް ކޭމްޕުން ބައިވަރަށް ކަންތައްތައް އެނގިގެން، އެހެން ބޫޓް ކޭމްޕްގެ މައިގަނޑަށް މަގްސަދުގެ ތެރެއިން އެއް މަގްސަދަކީ އަފިރިން އަންހެނުންނަކީ، އައްޑޫ ސިޓީގެ އަންހެނުންނަކީ ދުޅަހެޔޮ ކަމި، ފުރިހަމަ ސިއްހަތަކީ ތިބޭ އަންހެނުންނަށް ވުމަށް އެދިގެން އައްޑޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއިން މިފަދަ ބޫޓް ކޭމްޕަށް ބާ ނިންމި. އެހެންވީމަ އެމާ މަގްސަދި އަފިރިން ކުރިޔަށް ގިނޭ ބޫޓް ކޭމްޕަށް. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބޫޓް ކޭމްޕްގެ ވަރަށް ގިނަ ކަންތައްތައް ހަމަ ބައިތައް ކޮންމެ ދުވަހަކީ ފެނިގެން އެ ޕޭޖުން. އެހެންވެ އެންމެންނަސް އަޅަންމެންގެ ޕޭޖަށް ފޮލޯ ކުރަން. މުޅިން ހިލޭ ހިންގާ މި ބޫޓް ކޭމްޕް ކުރިޔަށް ދާނީ އައުޓްޑޯ ގިނަ ހަރަކާތްތަކާ، ނަފްސާނީ ދުޅަހެޔޮކަން ފަދަ މުހިއްމު މައުލޫމާތު ސެޝަންތަކާ، ލައިފް ސްކިލްގެ އިތުރުން މޫދު ކަސްރަތުވެސް ހިމެނޭ ގޮތަށް. މި ބޫޓް ކޭމްޕްގެ އިންސްޓްރަކްޓަރަކީ މީގެ ކުރިންވެސް މިފަދަ ގިނަ ކޭމްޕްތަކެއް ހިންގާފައިވާ ކުޅަދާނަ ފިޓްނެސް ޕްރެކްޓިޝަނަރ ޔާސްމީން. އައްސަލާމު ޢަލައިކުމް. މި ބޫޓް ކޭމްޕާއި ކުރިއަށް ގިނަ ހަމަޖެހިފައި ހިށި ހަމައެކަނި ކަސްރަތަށް ނޫން، ކަސްރަތުގެ ތެރެއިން ވަރަށް މުހިއްމު ސެޝަންތަކަށް ޑެލިވާ ވެގަން އޭހެ ހުށިހޭ ބައިވެރިންނަށް. އެ މިސާލަކަށް އަންހެން ކަނބަލުންނަށް ހާއްސަކޮށްގަން ކުރިއަށް ގިނަ ބޫޓް ކޭމްޕަކީ އަންހެން ކަނބަލުންގެ ދިރިއުޅުމާއި ގުޅިފައި ތިބި ވަރަށް މުހިއްމު ކަންކަން. މިސާލަކަށް މި މެންޓަލް ހެލްތް ސެޝަންތަކާއި، ކަނޑުމައްޗަށް ދިމާވެ ކާރިސާތަކުން އަރަގަންނަ މި ދަސްކޮށްދިނުމާއި، އެމްއެންޑީއެފްގެ ސެޝަންއަށް، ދެން ޕޮލިސް ކޮލެޖްގެ ފަރާތުން އެކޯ އައިރޮބިކް ސެޝަންއަކަސް ތެބިން. ދެން ވަކިން ހާއްސަކޮށް ފާހަގަކޮށްލަ ބޭނުން މެންޓަލް ހެލްތްގެ ސެޝަންއަށް އެ އަންހެން ކަނބަލުންނަށް ހަމަ ހާއްސަކޮށްގަން. ދެން މިކަހަލަ ފުރައި ސެޝަންތައް މި ބޫޓް ކޭމްޕްގެ އެތަރުން ހަމަޖެހިފައި ތެބިން. ދެން ބޫޓް ކޭމްޕަކީ ހުށިހައި ބައިވެރިންނަށަސް ބައިވެރި ވެވޭލެކަ، ވަކި އުމުރަށް ވަކި ކަހަލައި ކަމަށް ދިމާވެފައި ހިށަސް ބައިވެރި ނިވެވޭނެ ބޫޓް ކޭމްޕަށް ނޫން. ކޮންމެ ބޭފުޅަކާށަސް މި ބޫޓް ކޭމްޕާއި ހަމަ ބައިވެރި ވެވޭ. ދެން މިފަހަރަށް ޑަބްލިއުޑީސީގެ ފަރާތުން މި ކުރިޔަށް ގިނަ ބޫޓް ކޭމްޕަށް ވަރަށް ރަނގަޅަށް ތަރުހީބަށް ލިބިގެން ގޮއްސޭ މިއޮތީ. އެ 100 ވަނި ގިނަ ބައިވެރިން ތެތިބި ބައިވެރިވެފައި. އެހެންމެ އުއްމީދު ކެރަނީ ހަމަ ވަރަށް ރަނގަޅަށް ނަތީޖާ ލިބިގެން އެހެއްކަމަށް. ފަހެލި ބޫޓް ކޭމްޕްގެ ފުރަތަމަ ބުރު ބާއްވާފައިވަނީ އައްޑޫ ސިޓީ ފޭދޫއަށް އަމާޒުކޮށްގެން އެ އަވަށުގަ. ސިލްސިލާކޮށް ކުރިޔަށް ގެންދާ މި ބޫޓް ކޭމްޕް އައްޑޫ ސިޓީގެ ހުރިހާ އަވަށްތަކެއްގައިވެސް ކުރިޔަށް ދާނެކަމަށް ޑަބްލިއުޑީސީގެ ރައީސާ ނުސްރަތް ރަޝީދު ވިދާޅުވި. މި ބޫޓް ކޭމްޕަށް ލިބޭނެ އިތިރި ހިތްވަރަކީ މުއައްސަސާތަކުން މި ބޫޓް ކޭމްޕަށް ދިން އެއްބާރުލުން. މީގެ ތެރެއިން ފާހަގަކޮށްލާށަން އެމްއެންޑީއެފް އެންޑް ޕޮލިސް ޓްރޭނިން ސްކޫލް، ހިތަދޫ ޕޮލިސް، އެމްއާރްސީ އަދި މި އަޅުންމެންގެ ހިތަދޫ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަޒޫ.